말 그대로 조인트 탈부착하는 것처럼 핀만 여기는 눌러가지고 트랙터. 예, 그대로 여기는 꽂으시면 작업기고 되고요. 중간에 들어가고. 이쪽이 트랙터 쪽이고 네. 이쪽이 작업기 쪽이라고 보시면 되고, 얘는 이걸 빼고 암커플러는 아예 공용으로 박아 놓으시는 네. 거예요. 저기 설치를 해 놓는 예, 거죠. 예, 설치를 그대로 그냥 조인트 끼우듯이 그대로 꽂는 거죠. 그리고 얘도 스커플러도 이 조인트별로 해가지고 하나씩 꽂아가지고 사용하시는 거고요. 네. 여기 영상